ఇది ఆన్ ఆఫ్ అండి, ఆన్ చేసుకోవటం ఆఫ్ చేసుకోవటం. ఇది వచ్చేసి టెంపరేచర్ అప్ డౌన్ 16 హైయెస్ట్, లో వచ్చేసి 30 అనమాట, 24 మీడియం. ఇది వచ్చేసి మోడ్ బటను. ఈ సింబల్ మీద యారో మార్క్ ఉందనుకోండి, ఇలా మారుతూ ఉండిద్ది. ఈ సింబల్ మీద యారో మార్క్ ఉంటే ఆటో మోడ్ అన్న, దీంట్లో ఉంచుకోవాలి నువ్వు ఎప్పుడు. ఇది ఉంటే కూల్ మోడ్, నెంబర్లు పడతా ఉంటాయి. ఇది వచ్చేసి మాన్సూన్ మోడ్ అంటారు. డ్రాప్ సింబల్ మీద ఉందనుకో చలికాలం 25 మీద పనిచేస్తూ ఉంటుంది. ఇది వచ్చేసి ఓన్లీ ఫ్యాన్ మోడే, అంటే ఓన్లీ ఇండోర్ ఒకటే ఆన్ అయ్యి ఫ్యాన్ గాలి ఒకటే వచ్చింది. మళ్ళీ ఆటో మోడ్కి వచ్చింది, తర్వాత కూల్ మోడ్. ఇది వచ్చేసి టెంపరేచర్ అప్ డౌన్. ఇది వచ్చేసి ఎకానమీ అన్న, అంటే ఇప్పుడు నువ్వు ఇది నొక్కామనుకో రూమ్లో లైట్గా కూలింగ్ వచ్చి 24 డిగ్రీస్ మీద మెయింటైన్ చేస్తూ ఉంటుంది కూలింగ్. అంటే మనకి ఎంత కావాలో అంతే పంపిస్తూ ఉంటుంది. రూమ్లో జనాల్ని బట్టి కరెంట్ సేవ్ చేస్తూ ఉంటుంది. మళ్ళీ ఇదే బటన్ కొడితే పోయిద్ది. ఇది వచ్చేసి ఫ్యాన్ స్పీడ్ పెంచుకోవడం తగ్గించుకోవడం. ఇక ఇక్కడ చూపించింది నీకు, ఇక ఇలా నొక్కుతూ ఉంటే మారుతూ ఉంటుంది. ఇక్కడ ఇండికేషన్ చూపించింది. 4 స్పీడ్లు ఉంటాయి, 4లో పెట్టుకుంటే బాగా వచ్చింది అనమాట. ఇది వచ్చేసి పవర్ కూల్ అనమాట. ఇది నొక్కామనుకో ఫాస్ట్గా వచ్చింది, ఇప్పుడు ఇంకా ఫాస్ట్గా వచ్చింది కూలింగ్. ఇది పెట్టుకుంటే బిల్లు కూడా ఫాస్ట్గానే వచ్చింది. ఇది ఒక అరగంట పెట్టుకొని ఆఫ్ చేసుకుంటారు ఎప్పుడన్నా బయటికి వెళ్ళి వచ్చినప్పుడు అలా అనమాట. మళ్ళీ ఇదే బటన్ కొడితే క్యాన్సిల్ అయిపోయింది. ఇది వచ్చి స్వింగ్ బ్లేడ్. ఆ బ్లేడ్లు ఉన్నాయి కదా 2 బ్లేడ్లు, అవి పైకి కింద తిరగాలన్నా ఆగిపోవాలన్నా ఈ బటన్ కొడితే ఇక్కడ పొజిషన్ పడుతుంది, మనకి మారుతూ ఉండిద్ది. ఇట్లా ఇక్కడ పొజిషన్ మారుతూ ఉండిద్ది. మళ్ళీ చివరిలో ఇలా ఇక్కడ దీని మీద ఉన్న సింబల్ ఇక్కడ పడితే ఆటో రొటేషన్ పైకి కిందకి. ఇది వచ్చేసి టైమరు. ఈ బటన్ నొక్కామనుకో ఇక్కడ ఆన్ టైమర్ అని పడిద్ది. ఎన్నింటికి ఆన్ అవ్వాలి, ఎన్నింటికి ఆఫ్ అవ్వాలి ఇలా. ఇది నువ్వు సెలెక్ట్ చేసుకొని సెట్ కొడితే సెట్ అయ్యిద్ది. ఇది ఆఫ్ టైమరు, అంటే మనకి ఎన్నింటికి ఆన్ అవ్వాలి, ఎన్నింటికి ఆఫ్ అవ్వాలి. అది రీసెట్ చేయడానికి ఇది. ఇంకా అంతేలే, ఆపేసే బాబాయ్.